بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ޤަދީމީ ވާހަކަތަކުގެ ތެރެއިން އަނެއްކާވެސް މިއަދު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ ހަމަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފައިވާ ވާހަކައެއް. އެހެންނަމަވެސް އެއީ މި އުއްމަތުގެ ވާހަކައެއް ނޫން. ޤަދީމީ ވާހަކަތަކުގެ ތެރެއިން ޤަދީމީކަން ބޮޑު ވާހަކައެއް. މާނައަކީ ބަނީ އިސްރާއީލުންގެ ތެރޭގަ ކުރީ ޒަމާނުގަ ހިނގާފައިވާ ކަމެއްގެ ވާހަކަ. އެހެން ނަމަވެސް އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ނެރުއްވާފައިވާ މުއްތަފަޤް ޢަލައިހި ރިވާޔަތް. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ރިވާ ކުރައްވަނީ އެކަލޭގެފާނު އަޑުއެއްސެވި ކަމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް. މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަދޭ ވަރަށް ބޮޑު ޢިބްރަތެއް. އެހެންމަ ވާހަކަ ފެށުމުގެ ކުރީގަވެސް މި ޢިބްރަތާ މެދު އަޅުގަނޑުމެން ވިސްނާލުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ، ޝުކުރުވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން ނިޢުމަތް ދެމި އޮންނާނެ. ކުފުރުވެރިވުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އޭރުން ﷲގެ ޢިޤާބު ޙައްޤުވެގެން ދާނެ. ބަނީ އިސްރާއީލުންގެ ތެރޭގަ އުޅުނު ތިން މީހަކު. އޭގެ ތެރެއިން އެކަކީ ބަރޮސް ބަލި، މާނައަކީ ހުދު ބަލި ނުވަތަ ހަންގަނޑުގެ ކުލަ ހުދު ކުލަޔަށް އެކި ތަންތަނުން ބަދަލުވެފައިވާ މީހެއް. ފެންނަ ފެނުމަށް ބައެއްފަހަރު މީހުންނަށް ތަންކޮޅެއް ބަލާލަން އުނދަގޫ ކަހަލަ ގޮތެއް ވެދާނެ. އަނެކަކަކީ އޭނަގެ ބޮލުގެ ފަތް ފައިބައިގެން އެއްކޮށް ގޮސް ބޮލުގަ އިސްތައްޓެއް ނެތް މީހެއް. އިސްތަށި ފޭބުމުގެ ސަބަބުން ނުޢުމުރުގަ، މާނައަކީ ޢުމުރުން މާ ގިނަ ދުވަސްތަކެއް ވުމުގެ ސަބަބަކުން ނޫނޭ. އެހެންމަ އެވެސް ބަލާލަން ހަމަ އުނދަގޫ ކަމަކަށް ވެގެން ހިނގާދާނެ. ތިންވަނަ މީހަކީ ލޯފަން މީހެއް. މި ތިން މީހުން އިމްތިޙާނު ކުރެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ހިނދު، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ތެރެއަށް ފޮނުއްވަނީ މަލާއިކަތް ބޭކަލެއް އިންސާނެއްގެ ސޫރާގަ. ފުރަތަމަ ވަޑައިގަންނަވަނީ އެބޭކަލަކު ބަރޮސްބަލި ޖެހިފައިވާ މީހާ ކައިރިއަށް. މާނައަކީ ހަމުގެ ކުލަ ބަދަލުވެ ހުދުވެފައިވާ މީހާ ކައިރިއަށް. ގޮސް އެބޭކަލަކު އެ ސުވާލު ކުރައްވަނީ، ތިބާ އެންމެ ލޯބި ކުރަނީ ކޮން ކަމަކަށް ހެއްޔޭ؟ ޝައްކެއްވެސް ނެތް، އެފަދަ ކަމެއް ދިމާވެ، އެކަމުގެ އިޙްސާސް ކުރެވެމުން ދާ މީހަކު އެންމެ އަވަހަށް ބުނާނީ ވެސް ހަމަ އެކަމުގެ ވާހަކަ. އޭނަ ދަންނަވަނީ ތިމަންނަ ބޭނުން ރީތި ކުލަޔާ ރަނގަޅު ހަންގަނޑެކޭ ތިމަންނަގެ އޮންނަ. މީސްތަކުން ނުރުހުންތެރި މިވާ ކުލަޔާ ހަންގަނޑު ބަދަލުވާށޭ ތިމަންނަ ބޭނުންވަނީ. ބަލަ، ބޭނުމަކީ މީހުންގެ ނުރުހުމުން އަރައިގަތުމޭ. މި ނިޔަތް ފުރަތަމަ ފެށޭ ހިސާބުން ބައްލަވާ. އެބޭކަލަކު އޭނާ ގައިގަ އަތްޕުޅު ފިރުވާލުމާއެކު އޭނާ ރަނގަޅުވެގެން ހިނގައްޖެ. ހަންގަނޑުގެ ކުލަ ރީތިވެ، ހަންގަނޑު އެއްކޮށް ރަނގަޅުވެގެން ހިނގައްޖެ. އެއަށްފަހު ސުވާލު ކުރޭ، މުދަލުގެ ތެރެއިން ތިބާ ކޯޗެއްހޭ ބޭނުންވަނީ؟ އެ ދުވަސްވަރުގަ އެންމެ އަގުބޮޑު މުދަލުގެ ގޮތުގަ މީހުން މި ގެންގުޅެނީ ގެރި، ބަކަރި، ޖަމަލު. އެހެންވީމާ، މިފަދަ އެއްޗެއް ކަމުގަ ވުން އެއީ އެންމެ ގާތްގޮތް. އެ ޒަމާނަކީ ބޮޑެތި ހޮޓާތަކާ، މި ބޯޓުފަހަރާ، ރިސޯޓުތަކާ ގެންގުޅޭ ޒަމާނެއް ނޫން. ނުވަތަ ބޮޑެތި ކޮމްޕެނީތަކާ، ވިޔަފާރި ކޮމްޕްލެކްސްތަކާ ތަންތަން. ކޮންމެއަކަސް އެ ދުވަސްވަރުގެ އެންމެ ބޮޑެތި ވިޔަފާރި މި. އެހިނދުގަ އޭނަ މި ދަންނަވަނީ ތިމަންނަ ބޭނުންވަނީ ޖަމަލެއް. އޭނައަށް މި ދެވެނީ ވިހަން ކައިރިވެފައިވާ ބަނޑުބޮޑު ޖަމަލެއް. އެއަށްފަހުގަ މަލާއިކަތާ އެބަ ދުޢާ ކުރައްވާ، بارك الله لك فيها. ﷲ ތިބާޔަށް މީގަ ބަރަކާތް ލައްވާނދޭ. ދެވަނަޔަށް އެ މަލާއިކަތާ ވަޑައިގަންނަވަނީ ބޮލުގެ އިސްތަށިތައް ގޮސްފައިވާ މީހާ ކައިރިއަށް. ގޮސް ހަމަ އެ ސުވާލު މި ކުރައްވަނީ، ތިބާ ކޮންކަމަކަށް އެންމެ ލޯބި ކުރަނީ؟ އޭނަ ދަންނަވަނީ ތިމަންނަގެ ބޮލަށް އިސްތަށިގަނޑެއް ލިބުމޭ، އަދި މީސްތަކުން ތިމަންނާ މެދު މި ނުރުހުންތެރިވާ ސިފައިން، މާނައަކީ ބޮލުގަ އިސްތަށި ނެތުމުގެ ސަބަބުން މި ފޫހި ކުރުވާ ސިފައިން ތިމަންނަ ސަލާމަތްވާށޭ ބޭނުންވަނީ. އެހިނދުގަ އެބޭކަލަކު އޭނަ ގައިގަ ފިރުމާލުމާ އެކުގަ އޭނަގެ ބޮލުގެ އިސްތަށިގަނޑު ދިގުވެ ވަރުގަދަ އިސްތަށިގަނޑެއް ކަމުގަ ވެގެން ގޮސް މީހާ މުޅިން އެހެން މީހަކަށް ބަދަލުވެއްޖެ. އަނެއްކާސް މީނަގެ ނިޔަތަށް ވެސް އަޅުގަނޑުމެން ވިސްނާލީމަ އެބަ އެނގޭ މީސްތަކުން ނަފުރަތު ކުރާ ސިފައިން އޭނަ ސަލާމަތްވާން ދުރުހެލިވާން އެބަ ބޭނުންވާކަން. ދެން ސުވާލު ކުރައްވަނީ ތިބާ މުދަލުގެ ތެރެއިން ލޯބި ކުރަނީ ކޯއްޗަކަށް ހޭ؟ އޭނަ ދަންނަވަނީ ގެރިއެއް. ތިމަންނައަށް އެންމެ ލޯބިވާ އެއްޗަކީ ގެރިއެއް. އެހިނދުގަ އޭނަޔަށް ވިހަން ކައިރިވެފައިވާ ގެރިއެއް ދެއްވި. އެއަށްފަހުގަ ބަރަކާތް ލެއްވުމަށް އެދި ދުޢާ ކުރުމަށްފަހުގަ އެބޭކަލަކު ވަޑައިގަންނަވަނީ ލޯފަން މީހާ ކައިރި. ލޯފަން މީހާ ސުވާލު ކުރަނީ، ތިބާ ކޮންކަމަކަށް އެންމެ ލޯބި ކުރަނީ؟ އޭނަ ދަންނަވަނީ ތިމަންނަގެ ލޮލުގެ ފެނުން ﷲ، ﷲ، ބައްލަވާ މީހާގެ ނިޔަތް ފުރަތަމަވެސް. ﷲ ތިމަންގެ ލޮލުގެ ފެނުން އަނބުރާ ރައްދުކޮށްދެއްވުމޭ. އެއީ ތިމަން ދުނިޔޭގަ ޙާޖަތްތެރިވާ ކަންކަން ކުރުމަށްޓަކާ މީސްތަކުން ތިމަންނައަށް ފެނުމަށްޓަކައި. އެއީ ހަމައެކަނި އޭނަ އެދުނު އެދުމަކީ. ކުރީ ދެމީހުންނަށް ތަފާތު މީނަގެ ނިޔަތްވެސް، ބޭނުންވެސް، އަދި ހުށައެޅި ހުށައެޅުންވެސް، ޙާޖަތުގެ ވާހަކަވެސް. ކުރީ ދެމީހުން އެދުނީ ގެރިޔާ އަދި ޖަމަލަށް. އެއީ އެންމެ އަގުބޮޑު ދެ ނަޢަމްސޫފި. އެކަމަކު މީނާޔާ ސުވާލު ކުރެވުނީމަ މީނާ މި އެދެނީ ބަކަރިއެއް. އެއީ އެ ތިނެތީގެ ތެރެއިން އެންމެ އަގު ދަށް އެތި. ކޮންމެ ގޮތެއްގަ ވިޔަސް ކުޑަވެސް ވާނީ އޭތި. ކޮންމެއަކަސް ގެރި ލިބުނު މީހާގެ ގެރީގެ ވާދީއެއް އޭނަ ލިބިގެން ހިނގައްޖެ ވިހަމުން ވިހަމުން ގޮސް. ޖަމަލު ލިބުނު މީހާ ހަމަ އެފަދައިން، ބަކަރި ލިބުނު މީހާ ވެސް ހަމަ އެފަދައިން. ކޮންމެ މީހަކަށް ވާދީއެއްގެ މިންވަރު، ވާދީއަކީ ދެފަރުބަދަ ދޭތެރޭގަ އޮންނަ ހުސްތަން ފުރެންދެން އެއީ ގެރި ބަކަރި ޖަމަލު ކޮންމެ މީހަކަށް ވެސް ވާދީއެއް ލިބިގެން ހިނގައްޖެ. ވަރަށް އުފަލުގަ ދުވަސްތަކެއް ވޭތުވެގެން ހިނގައްޖެ ތަނަވަސްކަމާއެކުގަ. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މި ބަޔާން ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވަނީ އެއްކަލަ އަޅުންތައް އަނެއްކާވެސް އިމްތިޙާނު ކުރެއްވުން. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އަނެއްކާވެސް އެބޭކަލަކު ވަޑައިގެން އެމީހުން އިމްތިޙާނު ކުރައްވަނީ. އެގޮތުން ފުރަތަމަ ހަމުގެ ކުލަ ބަދަލުވެފައިވާ ނުވަތަ ބަރަސް ބަލި ޖެހި ހުދު ކުލައިގެ ތަންގަނޑުގަނޑު ހަމުގަ ހުރި މީހާ ކައިރިއަށް އެބޭކަލަކު ވަޑައިގަންނަވަނީ އޭނަ ކުރިން ހުރި ސޫރާގަ، އޭނަ ކުރިން ހުރި ސިފާގަ ވަޑައިގެން އޭނަ ކުރިމައްޗަށް މި އަރަނީ. އެރުމަށްފަހުގަ އޭނަ މި ދަންނަވަނީ ތިމަންނަކީ މިސްކީނެކޭ. ހާލުގަ ޖެހިފައި މިވަނީ. ދަތުރުމަތީގެ ދަތުރުވެރިއެކޭ، ތިމަންނައަކަށް ނެތޭ އިތުރު ގޮތެއް. ތިމަންނަޔަށް އެހީތެރިވެދޭށޭ. ﷲއަށްފަހުގަ ދެން އެ އިލާހުގެ އިރާދަފުޅާ ލައިގެން އެހީތެރިކަމެއް ދެވެން އޮތީ ހަމައެކަނި ތިބާޔަށޭ. ތިމަންނައަށް އެހީތެރިކަމެއް ދެވެން އޮތީ ހަމައެކަނި ތިބާޔަށޭ. އެހެންވީމާ ތިމަންނައަށް ﷲއަށްޓަކާ އެހީތެރިވެދޭށޭ. ތިބާޔަށް ރީތި ހަންގަނޑަކާ ރީތި ކުލައެއް ދެއްވި އިލާހަށްޓަކާ ތިމަންނައަށް އެހީތެރިވެދޭށޭ. ތިމަންނަގެ ދަތުރު ފުރިހަމަ ކުރުމަށްޓަކާ ތިމަންނައަށް ޖަމަލެއް ތިބާގެ ޖަމަލުތަކު ތެރެއިން ދޭށޭ. އޭނަގެ ބަހަނާތައް ފެށުނީ. ވަރަށް ހައްގުތައް ގިނައޭ، ވަރަށް ދަރަނިތައް ގިނައޭ، ތިމަންނައަށް ނެތޭ ތިކަމުގަ ހަމަ އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ދެވޭކަށް. އެހިނދުގަ އެ މަލާއިކަތާ އޭނަޔާ މުޚާޠަބުކޮށް މި ވިދާޅުވަނީ، ތިބާ ތީ ތިމަން ދަންނަ މީހަކާ ވަރަށް ވައްތަރޭ. ކުރިން ބަރަސް ބަލި ޖެހި ހަންގަނޑުގެ ކުލަ ތަފާތުވެ، ހަންގަނޑުގެ ކުލަ ހުދުވެފަ ހުރި މީހާ ދޯއޭ ތީ، އަދި ވަރަށް ފަގީރުކޮށް ހުރި މީހާ ދޯއޭ. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ ޙާލަތު ރަނގަޅު ކުރެއްވި ފަރާތް ދޯއޭ ތީ. ދޮގު ހަދާ ކަމަށް ވާނަމަ، ދެން އޭނަ މި ބުނަނީ ތިމަންނަ މި ތަނަވަސްކަމާ މުއްސަނދިކަން ލިބިގެން ދިޔައީ ކާބަފައިންގެ ފަރާތުންނޭ. ކާބަފައިންގެ ފަރާތުން ތިމަންނަ ލިބުނު ތަނަވަސްކަމަކާ މުއްސަނދިކަމެކޭ. އެއްކަލަ މަލާއިކަތާ ހަމަ އެކަލޭފާނު ވިދާޅުވަނީ، ދޮގު ހަދާ ކަމަށް ވަންޏާ ތިބާ އިހު ހުރި ހާލަތަށް ބަދަލު ކުރައްވާނދޭ. ކޮންމެސް އެ މަލާއިކަތާގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާ. އޭނަ ކުރިން ހުރި ހާލަތަށް ބަދަލުވެ ހިނގައްޖެ. ހުރިހާ ގެރިތައް، ޖަމަލްތައް މަރުވެގެން ގޮސް، އަދި ހަމަ އެހެންމެ އޭނަގެ ހަންގަނޑުގެ ކުލަ ވެސް ކުރީގަ ހުރި ހާލަތަށް، ބަރަސް ބަލީގެ ހާލަތަށް ބަދަލުވެ ހިނގައްޖެ. ދެން އެއަށްފަހުގަ ވަޑައިގަންނަވަނީ ބޮލުން ފަތްފައިބައިގެން ގޮސް ދިޔުމަށްފަހުގަ އެއްކަލަ ރަނގަޅުވެ އަދި މުއްސަނދިކަން ލިބިފައިވާ ގެރިތައް ގެންގުޅެން ލިބިފައިވާ މީހާ ކައިރިއަށް، އޭނަ ކައިރިއަށް ގޮސް ވެސް ހަމަ އެފަދަ މި ދަންނަވަނީ އެއްގޮތަކަށް، އޭނާގެ ޖަވާބު ވެސް ހަމަ އެއްގޮތް. ދެމީހުން ބޭނުންވީ އެންމެ އަގުބޮޑު މުދާ، ދެމީހުން ބޭނުންވީ މީސްތަކުންނަށް ހަޑިވާ ކަންތަކުން ރީތިވާން، ދެމީހުން ވެސް ބޭނުމެއް ނުވީ ﷲއަށްޓަކާ އެހީތެރިވާކަށް. ނަތީޖާއެއް ގޮތުން އެބޭކަލަކު ދުޢާ ކުރައްވަނީ އެ ދެމީހުންނާ މެދުގަސް އެއްދުޢާއެއް، އެއީ ދޮގު ހަދާތީވެ، އެ ދެމީހުން އިހު ހުރި ހާލަތަށް ބަދަލު ކުރެއްވުމަށް. ދެން ވަޑައިގަންނަވަނީ ލޯފަން ހާލަތުގަ ހުއްޓާ ލޮލުގެ ފެނުން އަނބުރާ ލިބި، އަދި ބަކަރި ލިބިގެން ތަނަވަސްކަން ލިބިފައިވާ މީހާ ކައިރިއަށް ވަޑައިގެން ދަންނަވަނީ ތިމަންނަގެ މަގު މިވަނީ ގެއްލިފައި، ހާލުގަ ޖެހިފައި، ނިކަމެތި މީހެކޭ، އެހީތެރިވެދޭށޭ ﷲއަށްޓަކާ. އެހިނދުގަ ނިކަން ބައްލަވާ އެމީހާގެ ޖަވާބު އިނގޭތޯ؟ އޭނަގެ ނިޔަތުގެ ޚާލިޞްކަން ފުރަތަމަސް ހުރީތީވެ، އެދުނީ ﷲ އޭނައަށް ހަމައެކަނި ލޮލުގެ ފެނުން ދެއްވުމަށް، މީސްތަކުންގެ ނުރުހުމާ، މީސްތަކުން ދެކޭނެ ގޮތެއްގެ ވާހަކައެއް ނުދައްކަވާ. އަނެއްކޮޅުން އެދުނީ ވެސް ނަޢަމް ސޫފީގެ ތިނެތީގެ ތެރެއިން އެންމެ އަގުދަށް އެއްޗަށް. އެއަށްފަހުގަ އޭނަޔަށް، އޭނަ ކިބައިން އެހީތެރިކަމަށް އެދުނު ހިނދުގަ ވަގުތުން އޭނަ ބަކަރިއެއް ދިނުމަށް އެދުނީމަ އޭނަ ޖަވާބު ދެނީ، ތިމަން ވީމޭ ލޮލަށް ނުފެންނަ ލޯފަން މީހެއް ގޮތުގަ. އެފަދައިން ވަނިކޮށް ﷲ ތިމަންނެއަށް ލޮލުގެ ފެނުން ރައްދުކޮށްދެއްވިއޭ. އަދި ތިމަން ފަޤީރެއް ގޮތުގަ ވަނިކޮށް ތިމަންނެ ބައިވަރު ބަކަރިތަކެއް ދެއްވާ ތަނަވަސްކަން ދެއްވެވިއޭ. ތިބާ ބޭނުން މިންވަރަކަށް ނަގާށޭ، ގެންދާށޭ ބަކަރި. ބޭނުން ނޫން ބައެއް ބަހައްޓާށޭ. ﷲ އަށްޓަކާ އެފަރާތަށްޓަކާ ތި އެދުނު ފަރާތުގެ ޙައްޤުގަ ތިމަންނަ މިއަދު އެފަރާތަށްޓަކާ އެފަރާތުގެ އުޖޫރަފުޅު އަދާގެން ތިމަންނަ ތިމަންގެ މި މުދަލުގެ ތެރެއިން ކިތަންމެ ބައިވަރެއް ތިބާ ނެގިކަމުގަ ވިޔަސް އެކަމާ މެދުގަ މަނާ ނުކުރާނަމޭ، އިންކާރެއް ނުކުރައްވާ ހުށީމޭ. ބަލާ ނަތީޖާ އާގޮތް. އިޚްލާޞްތެރިކަމުގެ ނަތީޖާ އަންނަ ގޮތް. މަލާއިކަތާ ވިދާޅުވަނީ ތިބާގެ މުދާ ހިފަހައްޓާށޭ. ތިބާށޭ ތި މުދާތައް. ތިޔާގެ ތިން މީހުން ވެސް ﷲ އިމްތިޙާނު ކުރެއްވިއޭ. ތިބާޔަށް ﷲ ރުހިވޮޑިގަންނަވާފިއޭ. އަނެއް ދެ މީހުންނަށް ﷲ ރުހިވޮޑި ނުގަންނަވާ ކޯފާވޮޑިގެންނެވި. މިއިން އަޅުގަނޑުމެން އެނގެން ދަނީ ޝުކުރުވެރިވުން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެކަން، ދިރިއުޅުމުގެ ޙާލަތު ކިތަންމެ ތަނަވަސްކަމަށް ބަދަލުވެގެން ދިޔަސް، ނިކަމެތި ޙާލަތުގަ އުޅުނު ދުވަސް ހަނދާން ކުރަން ވާނެކަން، ނިޢުމަތް ދެއްވަނީ، ތަނަވަސްކަން ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އަޅުގަނޑުމެން ދަނެ، އެ އިލާހަށް ޝުކުރުވެރިވުން އަބަދުވެސް އަޅުގަނޑުމެންގެ ނިޔަތުގަ އޮންނަން ވާނެ. އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތަށް އަޅުގަނޑުމެން ކުފުރުވެރިވެގެން ނުވާނެ. އެ އިލާހަށް ޝުކުރުވެރިވާ ބައެއްގެ ގޮތުގަ ނުވަތަ އަޅެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އުޅެން ވާނީ. ޝުކުރުވެރިވާ އަޅާގެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިގު ދެއްމަވާނެ، ބަރަކާތް ލައްވަވާނެ. އެކަމަކު ކުފުރުވެރިވާ މީހާއަށް ﷲ ގެ ޢަޛާބު ޙައްޤުވެގެން ވޭ. ހަމަ އެކަން އަޅުގަނޑުމެން ދަންނަން ވާނެ. މުޅި ދިރިއުޅުމުގެ ޙަޔާތުގަ މި ވާހަކައަކީ ވެސް އަޅުގަނޑުމެންނަށް ޢިބްރަތުން ފުރިގެން ވާނެ ޙާދިސާއެއްކަން ކަށަވަރު. މީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފަ، އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ ޞައްޙަ ރިވާޔަތެއް، މުއްތަފަޤުން ޢަލައިހި ރިވާޔަތެއް. އަދި އެއާއެކުގަ ހަމަ އަޅުގަނޑުމެން ހަނދާން ކޮށްލަންވީ ވާހަކަ ކިތަންމެ އިހުވެފަ ޤަދީމީ ވިޔަސް ފަހުގެ މީހުންނަށް ވެސް ހަމަ ޢިބްރަތުން ފުރިގެން ވޭ. ދުޢާއަކީ އަޅުގަނޑުމެންނީ މިފަދަ ވާހަކަތަކުން ޢިބްރަތް ލިބިގަންނަން ދަންނަ، އަދި މިފަދަ ވާހަކަތަކުން ލިބިގެންދާ ޢިބްރަތަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.